మేలైన రోజులు ఏలైపోయినవి, మేడి పండు లాంటి రోజులే వచ్చినయి. ఏ మందు లేకుంట పంటలే పండేది, ఏమి తిన్నా తిండి పుష్టిగా ఉండేది. పాలిసు వేసిన సన్న బియ్యం బువ్వ ఉప్పుతో 9 వేసి వండిన కూర, ఎంత తిన్నా గాని ఎట్లా ఉన్నా గాని ఎప్పుడు తనువులో ఏదొక్క రోగము. ఏనుగంతా ఆకారమున్నా ఏమి శతగాని బతుకులాయే. తాత ముత్తాతల నాటి బలము వినరాధాయ గంభీర స్వరము. 30 ఏండ్లకే ముసలితనమొచ్చే, నిండు నూరేళ్ళు నిండక ముందే సచ్చే. ఎనకటి నా పల్లె కలయందు బాయే, నేడు శుద్ధమన్నా కండ్లగా నరదాయే. ఎనకటి నా పల్లె కలయందు బాయే, నేడు శుద్ధమన్నా కండ్లగా నరదాయే.